만성기관지염은 3주 이내로 호전되는 급성기관지염과 달리 기침 혹은 가래가 3개월 이상 지속되고 2년 이상 이어지는 경우를 말한다. 만성기관지염이 심하면 자는 중에도 기침이 계속된다. 가래는 하얀색이나 약간의 노란색을 띠는 점액성이며 아침에 많이 나오는 경향이 있다. 호흡기 감염이 빈번히 재발하고 병이 진행하면 호흡곤란이 나타나거나 체중 및 근육량 감소 등의 증상이 나타난다. 흡연, 반복되는 호흡기 감염, 대기공해 등이 만성기관지염의 원인으로 꼽힌다.